สัตว์ในโลกาเกิดมาบ่แคล้ว สังขารแก่แล้วมันเติงบ่ไหว เปลี่ยนไปเตื้อเนตร จีวิตจิตใจ๋ เนื้อตั๋วคิงใบ ผ่อในเหี่ยวด้าน จะเยียะก๋านหยัง ก๋านหลวงก๋านบ้าน เป๋นตี้รำคาญเมื่อยล้า ปวดตั๋วฟังต๋า สมองสั่งจ๊า ซ้ำเตื้อเหมือนบ้าปาลา เอาของไว้ปู๊น จามเตียวเซาะหา ว่าเมื่อตะวาเอามาไว้นี่ มนุษย์คนเฮาเป๋นเอาอย่างอี้ ชรามีมาจวบพบ 40 นาลืม 50 ไขว่ครบ ทบหัวเข้าหลังลืม เป๋นอย่างอี้แต๊ ใผบ่ต้องฝืน มานึกนึ่งนางเป๋นไปดังอี้ อนิจจกรรมนำมาก่อนกี้ มันหากติดมาบีบกั้น อันว่าสังขารธรรมชาตินั้น มีในตั๋วเฮาละเน่อนาย หนุ่มแก่ก็ลุผุไปจ๋นต๋าย เปรียบเหมือนตุงใจ๊บนก๋างเจื้อกห้อย ถูกแดดถูกฝนลมปัดเตื้อน้อย ปดหล่นลงดินย่อยยับ หนุ่มแก่ตังหลายภัยเปียธิทับ ดับธาตุสี่เสี้ยงหมดไป สัตว์โลกเฮานี้ย่อมสุดวิสัย มันจักหนอเป๋นไปต๋ามกรรมขีดเส้น มีหมอมียาวิเศษบ่เล่น สุดจะเยียวยาแลไท้ ปากเมื่อเป๋นคน หื้อทำบุญนักๆ เอาไว้ ก็เพื่อจะได้รับผลดี หื้อจิตใจ๋นั้นสดใสผ่องใส ทำแต่ความดีละชั่วหื้อได้ ชั่วและดีเป๋นเหมือนเตียนไต้ ติดต๋ามตวยไปบ่ฮ้าง เถิงตั๋วเฮาต๋ายมาลายมวยม้าง ยังมีสิ่งอันความดี เหลือฝากเอาไว้ในโลกโลกี ว่าเฮายังมีดี เอาไว้อวดอ้าง จะไปสวรรค์ก็ควรสรรสร้างหนตางไปบนจั๊นฟ้า ฟังธรรมความดี อย่าเรียรอจ๊า เวลาบ่ถ้าเฮานา อายุคนนั้นมันสั้นแต๊ละนา บ่ฮู้เวลาวันต๋ายเน่อเจ้า ทำบุญกุศลอย่ารอหื้อเฒ่า หนุ่มสาวคิงเหล้าได้พร้อม ขอโต้ษอ้าวอา ไหว้สานอบน้อม ขอปงเข้ากล้อมซ้อใหญ่ ตี้อู้เอาไว้หล่อนบ่ถูกใจ๋ ก็ขออภัยก่อนแลนาอีเหย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมันติ สาธะโว ดูราโสตุจนะ สัปปุริสะตังหลาย เฒ่าแก่ญิงจายเด็กขาหนุ่มน้อย หน้าต๋าจื้นจ้อยเจยบาน ยกมือสานขาบไหว้ แม่เติงบุปผามาลาดอกไม้ เอาวางใส่ไว้ผ่านขันจัก จวนกั๋นมาม่วนหมู่เข้ามาสู่ฟังธรรม สืบต่อตวยต๋ามเดิมอ่อนก่อนกี้เกิดมา จาตินี้ปบศาสนาของพระสัมมาสัมพุทธเจ้า เป๋นบุญจาติเก่าสร้างมา หาการาคาบ่ได้ เพชรนิลจินดา เงินคำบาทไต บ่เต้าได้ไหว้พระธรรมกำสอน ขององค์บวรพระพุทธเจ้า หื้อหายจากมือเศร้า มัวฟังอู้ตางบุญตางบาป กำกาหยาบนี้ไกล จิตใจ๋ผ่องใสดังแก้ว ป้อแม่ศรัทธา ได้เวลาแล้ว ได้เวลาแล้ว ตั้งใจ๋แน่ แนวรับฟังธรรมมาเตสนาบัดนี้แด่เต๊อะ ขอกราบนอบน้อมปู๋จา เอาคุณแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆเจ้า เอ เอาไว้เหนือเกล้าหม่อมจอมหัว กราบคารวะไหว้สา ต้านพระมหาเถรานุเถระเจ้า ทุกต๋นทุกองค์ด้วยความเคารพเป๋นอย่างสูง เจริญปอน เจริญจิต เจริญใจ๋ จ๋ำเริญโจค จ๋ำเริญใจ๋ จงมีแก่ต้านบรรดาคณะศรัทธาญาติโยม นักศีลนักบุญ ป้อแม่ปี้น้อง ต้านผู้ฟังตังหลาย ตึงญิงตึงจาย ตึงหนุ่มตึงเฒ่า โอกาสบัดนี้อาตมาภาพ พระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จักได้น้อมนำพระราชธรรมเตสนาอันเป๋นกำสั่งกำสอน ขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า ได้เตสน์เตสนาธรรม ผ่านไปตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ตลอดจ๋นเถิงผ่านไปตางช่องทางของเฟซบุ๊กไลฟ์วัดหนองยาว และก็ผ่านจ้องตางยูทูบธรรมะภาคเหนือ ก็ขออนุโมทนาบุญ คลื่นสถานีวิทยุ ตลอดจ๋นเถิงจ้องตางออนไลน์ทุกจ้องตาง ตี้ได้นำเสียงธรรมะแบบปื๊นเมืองเหนือ เผยแผ่เข้าสู่อ้อมจิตอ้อมใจ๋ ของศรัทธาญาติโยมป้อแม่ปี้น้องสาธุชนคนดีตังหลาย หื้อได้มีโอกาสสดับรับฟัง เปื้อตี้จะได้ศึกษาความฮู้ในตางพระพุทธศาสนา เปื้อตี้จะได้จ้วยกั๋นอนุรักษ์ฮักษา มรดกธรรมกำเมืองของเฮาเอาไว้ บ่หื้อลบลายหายสูญ ซึ่งรายก๋านมรดกธรรมกำเมืองวัดหนองยาว ก็มีก๋านเตสน์แบบผสมผสาน บางครั้งก็เป๋นก๋านเตสน์ธรรมแบบปื๊นเมืองก็มี บางครั้งก็ธรรมะบรรยายผสมผสานไปก็มี เปื้อหื้อศรัทธาญาติโยมป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ได้มีอรรถรสในก๋านฟังน้ำฟังธรรม เพิ่มเติมเสริมผญาปัญญาหื้อยิ่งๆ ขึ้นไป และก็จะได้มีโอกาสจ้วยกั๋นเผยแผ่น้ำธรรมกำสอนของพระพุทธเจ้านั้น เข้าไปสู่เป๋นสาธารณชน สาธารณประโยชน์ เกิดขึ้นแก่สังคมต่อๆ ไป ซึ่งในสมัยปัจจุบันนี้ ศรัทธาญาติโยมต้านผู้ฟังตังหลาย ธรรมะของพระพุทธเจ้านั้น มีก๋านผสมผสาน สอดแทรกแนวคิดคติธรรมกำสอน ผสมผสานบูรณาก๋านไปกับประเพณีและก็วัฒนธรรมต่างๆ ของชาติบ้านเมืองในประเทศนั้นๆ พระพุทธศาสนาเข้ามาสู่บ้านเมืองไทยเฮา ก็มาผสมผสาน มาประยุกต์ เปื้อตี้จะเข้ากับประเพณีและวัฒนธรรม เข้ากับสังคมตี้เป๋นอยู่นั้นๆ ได้อย่างลงตั๋ว ก็เลยเกิดมีก๋านพัฒนาก๋าน เกี่ยวกับศาสนา ความเชื่อ พิธีกรรม วัฒนธรรม ประเพณีอะหยังต่างๆ ในแต่ละภาคเหนือตกออกใต้ ซึ่งก็มีความแตกต่างกั๋นไป นะ ถ้าจะเป๋นพระพุทธศาสนาแบบแต๊ๆ เพียวๆ อันนี้คงจะเป๋นไปบ่ได้เนาะ เพราะว่าวัฒนธรรม ประเพณี ชาติ ภาษา สังคมท้องถิ่นนะ ตี้พระพุทธศาสนาได้เข้าไปสอดแทรกอยู่นั้น มีความเจื้อ มีความแตกต่างกั๋นไป อย่างเข้ามาภาคเหนือ ตางล้านนาของเฮา พระพุทธศาสนาก็เป๋นไปแหมแบบนึ่ง มีพิธีกรรม มีพิธีก๋าน มีความเจื้อทางด้านประเพณีและวัฒนธรรม ซึ่งประเพณีและวัฒนธรรมต่างๆ เหล่านี้ ศรัทธาญาติโยม ก็เป๋นมรดกภูมิปัญญาของคนเฒ่าคนแก่จาวล้านนาของเฮา ตี้เปิ้นได้คิดค้นขึ้นมา เปิ้นได้ปรับปรุงแก้ไขขึ้นมา เปื้อตี้จะเป๋นฮีตเป๋นฮอย เปื้อตี้จะหื้อหมู่เฮาจาวล้านนาตังหลาย อยู่ในขนบวัฒนธรรมประเพณีตี้ดีตี้งาม ก็อู้ง่ายๆ ก็คือว่าบ่หื้อมันลุ บ่หื้อมันไปตางตี้บ่ดีนั่นเองนะ เพราะฉะนั้นศรัทธาญาติโยมก็จะหันว่านะ พระพุทธศาสนาของพระพุทธเจ้านั้น สามารถตี้จะเข้าสู่สังคมได้ทุกสังคม เข้าสู่ท้องถิ่นได้ทุกท้องถิ่น อย่างสมสมัยและก็อย่างเป๋นปัจจุบัน แต่ก็ยังคงไว้ซึ่งเนื้อหาสาระธรรมกำสอน ตี้พระพุทธเจ้าได้สอนเอาไว้อยู่ บ่ได้หวิด บ่ได้ขาดไปตางใด ศรัทธาญาติโยม แต่ว่าถ้าหมู่เฮาต้านตังหลาย ศึกษาแล้วก็เฮียนฮู้อย่างแท้จริงแล้วเนี่ยนะ เฮาก็จะค้นพบความจริง ในเรื่องของก๋านทำบุญสุนทรทานอะหยังต่างๆ ในเรื่องของก๋านประพฤติปฏิบัติธรรมต่างๆ หมู่เฮาจาวเหนือจาวล้านนาก็บ่ได้ละ บ่ได้ทิ้งขว้าง แต่กลับน้อมนำธรรมะของพระพุทธเจ้านั้น มาประพฤติปฏิบัติในจิตในใจ๋ ถือศีล 5 ถือศีล 10 ถือศีล 8 นะ ยังดำรงไว้ซึ่งศีลสมาธิปัญญา ยังประพฤติปฏิบัติทานศีลภาวนา ทุกประเพณีและก็ทุกพิธีกรรมในตางพระพุทธศาสนาอยู่ครบ อันนี้แหละศรัทธาญาติโยมเปิ้นฮ้องว่า มัชฌิมปฏิปทา เดินตางสายกลางนะ ฉะนั้นวันนี้อาตมาภาพนะ ก็เลยนำเรื่องราวของกำว่าศีลนะ มาอู้หื้อกับศรัทธาญาติโยมได้สดับรับฟัง เปื้อหื้อเป๋นแนวทางของก๋านประพฤติปฏิบัติ แต่จะอู้ในเรื่องของโต้ษ โต้ษของคนทุศีลห้าประก๋านนะ ก็คือว่าคนตี้บ่ประพฤติปฏิบัติศีลห้าน่ะ ก็จะมีโต้ษ ศรัทธาญาติโยม มีโต้ษอย่างใด ศรัทธาญาติโยมก้อยฟังไป ในสมัยนึ่งนะ ครั้งพระพุทธกาล องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้เสด็จประทับอยู่เมืองปาตลิคาม ปู๊นประเทศอินเดียเมื่อ 2,500 กว่าปี๋ตี้ผ่านมา พระพุทธเจ้ามีพุทธอุปัฏฐากอยู่หนึ่งรูป หนึ่งต๋น ก็คือว่าพระอานนท์ โอ้ นะ ตึงพระพุทธเจ้า ตึงพระอานนท์ ก็ปากั๋นไปเมืองปาตลิคามเนี่ย ศรัทธาญาติโยม เปื้อตี้จะไปโปรดภิกษุ ภิกษุณี อุบาสก อุบาสิกา อุบาสิกาตังหลาย ตี้อยู่ในเมืองปาตลิคามนั้นนะ พระพุทธเจ้ากับพระอานนท์นั้น ก็เดินเตียวไปนะ ศรัทธาญาติโยมนะ ค่ำตี้ไหนก็ยั้งตี้หั้น มีหมู่บ้านตี้ไหนก็พัก บิณฑบาตขบฉันไปนะ ต๋ามสภาพตี้มันเกิดขึ้นเนาะ ศรัทธาญาติโยมก็ลองจินตนาก๋ารเอาผ่อเต๊อะเนาะ โอ้ รถก็บ่มี ไฟฟ้าก็บ่มี ถนนหนตางก็ลำบาก พระพุทธเจ้าพร้อมกับพระอานนท์นะ คนตี้เป๋นพุทธอุปัฏฐากพระพุทธเจ้าเนี่ย เตียวไปตวยกั๋น ศรัทธาญาติโยม ค่ำไหนก็นอนหั้น ปักกลดนอนหั้น เตียวไปเรื่อยๆ เปื้อตี้จะได้ไปโปรดชาวเมืองปาตลีคามนะ หลังจากพระพุทธเจ้านะ และก็พระอานนท์ไปเถิงแล้ว ศรัทธาญาติโยม โอ้ ก็เป๋นตี้ตื่นต๋าตื่นใจ๋ของศรัทธาจาวบ้านจาวเมืองนะ ก็ปากั๋นฮ้องฮู้ว่า โอ้ บ่าเดี่ยวนี้ต๋นบุญก็คือพระพุทธเจ้าและก็พระอานนท์ ได้เสด็จมาอยู่ มาสู่เมืองปาตลีคาม เป๋นโอกาสบุญของเฮาตังหลายละตี้จะได้ฟังน้ำฟังธรรม เป๋นโอกาสบุญของหมู่เฮาตังหลายละตี้จะได้หื้อตานถวายตานแก่พระพุทธเจ้า พระพุทธเจ้าพร้อมกับพระอานนท์ ศรัทธาญาติโยม ลุกเจ๊ามานุ่งห่มผ้าคาดปริมณฑลเสร็จเรียบร้อยแล้ว ก็อุ้มบาตรปู๊น ปากั๋นเข้าไปบิณฑบาตในเมืองปาตลีคาม โต้ ศรัทธาญาติโยมเป๋นตี้แตกตื่นกั๋น อุบาสกอุบาสิกา ศรัทธาป้อแม่ปี้น้องจาวบ้านฮู้ข่าวจาอั้น ก็ปากั๋น ศรัทธาญาติโยมมาถวายภัตตาหารบิณฑบาต โต้ อย่างเนืองแน่น ฮู้ข่าวเถิงเจ้าเมืองจาวบ้าน เจ้าเมืองปาตลีคาม โต้ ก็ปากั๋นมาใส่บาตรพระพุทธเจ้า แล้วก็นิมนต์พระพุทธเจ้านั้นเข้าไปสู่เวียงวัง ไปถวายภัตตาหารเพลพ่องนะ ด้วยความปีติตื่นเต้นยินดีในขณะนั้น หลังจากตี้พระพุทธเจ้าได้ฉันภัตตาหารเจ๊า ภัตตาหารเพลเสร็จเรียบร้อยแล้วนะ พวกกษัตริย์ตังหลาย ศรัทธาญาติโยมก็มีความข้องใจ๋นะ มีความข้องใจ๋อยากจะฮู้ธรรมะของพระพุทธเจ้านะ กษัตริย์ในเมืองนั้นก็เลยขออาราธนาพระพุทธเจ้าได้แสดงธรรมเรื่องของคนตี้ผิดศีล ผิดศีลห้าเนี่ย ศรัทธาญาติโยม ว่าจะมีโต้ษอย่างใด ถ้าเฮาผิดศีลห้าเนี่ย เฮาจะมีโต้ษอย่างใดพ่อง ลำดับนั้นพระพุทธเจ้านะ ก็ได้มีธรรมเมตต๋านะ แสดงพระธรรมเตสนา แก่กษัตริย์ คหบดี อุบาสกอุบาสิกา จาวเมืองปาตลีบุตร เอาไว้ว่า โต้ษห้าประก๋านของคนตี้ทุศีล ก็คือ นึ่ง บุคคลตี้ทุศีล บ่ฮักษาศีลห้า ศีลแปด ศีล 10 เปิ้นฮ้องว่าเป๋นบุคคลตี้มีศีลวิบัติในโลกนี้ ย่อมจะเข้าถึงความเสื่อมของโภคทรัพย์ ทรัพย์สินเงินทอง ศรัทธาญาติโยม เป๋นอันมาก เพราะว่าบุคคลผู้ทุศีลนั้น จะมีความประมาท ขาดสตินะ ก็เลยเป๋นเหตุหื้อบุคคลนั้นเสื่อมจากทรัพย์สินเงินทอง เพราะว่าเงินทองอะหยังต่างๆ ตี้ได้มานั้น ก็จะไปลงกับก๋านพนัน ก็จะไปลงกับเหล้ากับยานะ ก็จะไปลงกับเปื้อนกับฝูงหมด ทรัพย์ตี้หามาได้นั้น ก็เลยวิบัติฉิบหาย ก็เลยเป๋นคนตี้เสื่อมจากโภคทรัพย์ทั้งหลาย นี่ อันนี้คือโต้ษข้อตี้นึ่งของคนทุศีล ต่อไปข้อตี้สอง ศรัทธาญาติโยมนะ จื้อเสียงของคนตี้ทุศีลนั้น ย่อมกระฉ่อนกระจัดกระจายไป โอ้ ใผอยู่ตี้ไหน บ้านไหน เมืองใด เปิ้นฮู้หมด ศรัทธาญาติโยมนะ ว่าบ่าหล้าคนนั้น บ่าอ้ายคนนี้ ป้อลุงคนนั้น แม่ป้าคนนี้ โต้ นะ ฆ่าสัตว์ตัดชีวิต ไปยิงเปิ้น ไปฆ่าไปแก๋งเปิ้น ไปลักขโมยเปิ้น นะ ไปจุไปหลอกเปิ้น นะ ไปดื่มเหล้าสุราเมรัยเหนือตกออกใต้ เปิ้นฮู้กั๋นตึงหมู่บ้าน เปิ้นฮู้กั๋นหมด ก็เลยเป๋นเหตุทำหื้อจื้อเสียงของคนคนนั้น กระฉ่อนกระจายไปทุกทิศทุกตี้ทุกตางเนาะ และก็ทำหื้อเสื่อมเสียจื้อเสียงวงศ์ตระกูล นี่ อันนี้คือโต้ษข้อตี้สองของคนทุศีล ต่อไปโต้ษข้อตี้สาม คนตี้ผิดศีลผิดธรรมมีศีลวิบัติ ศรัทธาญาติโยม จะเข้าไปหมู่บ้านใด ท้องถิ่นใด บริษัทใดๆ นะ เข้าไปในสังคมระดับใด เข้าไปในสังคมพราหมณ์ บริษัท คหบดี บริษัท เข้ามาบวชก็ดี ก็จะเป๋นคนตี้แก้วกล้าเก้อเขิน นะ อายตั๋วเก่า ศรัทธาญาติโยม นะ อย่างศรัทธาผู้บางคนนั้น โอ้ นะ อยากจะไปฮ่วมทำบุญเหนือตกออกใต้ตี้หั้นตี้นี่ นะ ก็กะกะเก๋งๆ เนี่ย อะหยังก็บ่ค่อยแกว่น บ่ค่อยจ้าง นะ เพราะว่า นะ อุปนิสัยของตั๋วเก่านั้น นะ ผิดศีลผิดธรรมอะหยังมาก่อน นะ คนในท้องถิ่น คนในสังคมนั้นก็จะผ่อหน้าผ่อต๋า นะ ติเตียนเล่าขวัญ จะอั้นจะอี้ ก็เลยทำหื้อเป๋นคนตี้เก้อเขิน เข้ากับสังคมบ่ได้ ศรัทธาญาติโยม อยู่กับสังคมบ่ได้ เพราะว่าผลของก๋านกระทำผิดศีลผิดธรรมนั่นเอง นะ ต่อไปโต้ษของคนทุศีลข้อตี้สี่ หลังจาก นะ บุคคลนี้ต๋ายจากความเป๋นมนุษย์แล้ว ศรัทธาญาติโยม ต่อ อันนี้อู้เถิงเรื่องภพภูมิแล้วเนาะ ก็จะไปเกิดในอบาย ทุคติ วินิบาต มีนรก นะ มีสัตว์เดรัจฉาน มีเปรตอสุรกายเป๋นต้น อันนี้แหละศรัทธาญาติโยมตังหลาย นะ เป๋นโต้ษของคนตี้ทุศีลข้อตี้สี่ อ้อ อันนี้ก็จัดน่ากลัวเน่อเนาะ โอ้ อันนี้คือภพภูมิหลังจากความต๋าย เมื่อเฮาต๋ายไปแล้วนี่ พระพุทธเจ้าเปิ้นตรัสเอาไว้เลยว่า ต้องตกมรณก ทุคติ วินิบาตอย่างเดียว เพราะใจ๋มันบ่เป๋นสุขอะ ศรัทธาญาติโยม นะ เพราะก๋านกระทำมัน ใจ๋มัน ตี้มันสร้างมันทำในโลกนี้ มันสร้างบาปอกุศลสะปะสะเปดอะ เกิดมาแล้วนะ เมื่อต๋ายไปใจ๋ก็บ่เป๋นสุข สุดท้ายก็ไปลงตี้เนี่ย ทุคติ วินิบาตตังหลาย เนี่ย เปิ้นฮ้องว่าเป๋นไปต๋ามกรรม เป๋นไปต๋ามก๋านกระทำของตั๋วเก่าตี้ได้สร้างเอาไว้ ต่อไปข้อตี้ห้า บุคคลผู้ที่ทุศีล ศีลบ่ดี ศีลวิบัติ ย่อมมีโต้ษก็คือ ขาดสติ หลงลืมสติต๋าย นะ สังเกตบ่ก้า ศรัทธาญาติโยม คนตี้กิ๋นสุรายาบ้าเนี่ย ขาดสติ นะ ขาดสัมปชัญญะ ความฮู้เนื้อฮู้ตั๋ว มักก่อเหตุอะหยังต่างๆ ไปฆ่าคนอื่นพ่อง ไปจี้ไปปล้นพ่อง นะ ไปดื่มสุราเมรัยแล้วก็อาละวาดพ่อง ไปฆ่าสัตว์ตัดชีวิตพ่อง นะ บุคคลเหล่านี้จะเป๋นคนตี้ขาดสติและก็สัมปชัญญะ ซึ่งสติและก็สัมปชัญญะนี้ ศรัทธาญาติโยม เป๋นคุณธรรมพื้นฐานของความเป๋นมนุษย์ มนุษย์คนใดมีสติและก็สัมปชัญญะ ศรัทธาญาติโยม มนุษย์คนนั้นเป๋นคนตี้สมบูรณ์ มนุษย์คนใดกั๋นว่าขาดสติสัมปชัญญะ นะ มนุษย์คนนั้นกล่าวได้ว่า นะ เป๋นคนตี้ขาดสติ มีสติอันลืมหลง นะ แล้วก็จะไปทำสิ่งตี้บ่ดีอะหยังต่างๆ เกิดปัญหาอะหยังต่างๆ ในสังคม นะ ฉะนั้นอันนี้ก็เป๋นโต้ษของคนตี้ผิดศีลผิดธรรมข้อตี้สี่ ตังห้าข้อตี้ว่ามานี้ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ก็นำไปพินิจพิจารณา ซึ่งอาตมาภาพนั้น ก็นำมาจากพระไตรปิฎก แล้วก็นำมาศึกษาและสาธยาย หื้อกับศรัทธาญาติโยมป้อแม่ปี้น้องได้สดับรับฟัง อันนี้คือโต้ษของคนตี้บ่ฮักษาศีลห้าข้อ ต่อไป นะ ก็จะเป๋นอานิสงส์ของคนตี้มีศีลห้าประก๋าน ศรัทธาญาติโยม อันนี้ก็คือเป๋นคุณธรรม คุณงามความดีของคนตี้ฮักษาศีลห้า ศีล 10 ศีลแปด เป๋นต้น พระพุทธเจ้าก็แสดงอานิสงส์หื้อกับมหากษัตริย์ คหบดี อุบาสก อุบาสิกาตังหลายได้ฟังต่อไปแหมว่า คนตี้ฮักษาศีลห้าได้ ฮักษาศีล 10 ได้ ศีลแปดได้ 227 ได้ ก็จะมีอานิสงส์ห้าประก๋าน ข้อตี้นึ่ง บุคคลผู้มีศีล สมบูรณ์ด้วยศีลในโลกนี้ ย่อมมีโภคทรัพย์เป็นอันมาก มีสตงค์สตางค์นัก มีแก้วแหวนแสนสิ่งนัก เพราะว่าเปิ้นบ่ประมาทในก๋านใจ๊จีวิต เปิ้นบ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ผิดลูกผิดเมียใผ บ่ดื่มสุราเมรัย บ่อู้มุสา จุหลอกลวงใผ ทรัพย์สินเงินคำอะหยังต่างๆ เปิ้นก็มีอยู่ครบ นี่ อันนี้คือคนตี้ฮักษาศีลก็จะได้อานิสงส์เหล่านี้ ก็จะมีโภคสมบัติบ่เสื่อมไป ต่อไปข้อตี้สอง จื้อเสียงคุณธรรมคุณงามความดีของคนตี้ฮักษาศีลนั้นก็จะสมบูรณ์ ก็จะขจรขจายไป โอ้ ไปตี้ไหนเปิ้นก็ฮู้จักแหมหมด เปิ้นก็นับหน้าถือต๋าไหว้สานอบน้อม เหมือนกับครูบาเจ้าศรีวิชัยเนี่ยกะ ศรัทธาญาติโยม ไปเหนือตกออกใต้ตี้ไหน ศรัทธาญาติโยม ป้อแม่ปี้น้องตังหลาย เจ้าใหญ่นายโตตังหลาย ก็ปากั๋นมาขาบมาไหว้มาสา นี่ เพราะว่าเตวบุตรเตวดาเปิ้นฮู้ เนาะ ศรัทธาจาวบ้านป้อแม่ปี้น้องเปิ้นฮู้ ในก๋านประพฤติปฏิบัติศีลธรรมเปิ้น เปิ้นก็เลยปากั๋นมากราบมาไหว้ เปิ้นบ่ใจ้มาไหว้ครูบาเจ้าศรีวิชัยนะ ศรัทธาญาติโยม นะ เปิ้นไหว้ศีลไหว้ธรรมะของครูบาเจ้าศรีวิชัย ตี้เปิ้นประพฤติปฏิบัติธรรมอยู่ในจิตในใจ๋ของเปิ้น นี่ ต่อไปข้อตี้สาม คนตี้ฮักษาศีลสมบูรณ์ด้วยศีล จะเข้าไปยังบริษัทใดๆ ขัตติยะบริษัท พราหมณ์บริษัท คหบดี สมณะบริษัท เข้าไปในสังคมท้องถิ่นอะหยังใดๆ ก็ย่อมจะเป๋นคนตี้ เก่งกล้าอาจหาญ บ่เก้อบ่เขิน นะ บ่อายเปิ้น ไปไหนเปิ้นก็เคารพนับหน้าถือต๋า เปิ้นเจื้อเปิ้นถือ เปิ้นกราบเปิ้นไหว้ เป๋นต้น อันนี้เปิ้นฮ้องว่าอานิสงส์ของคนฮักษาศีล ต่อไปข้อตี้สี่ บุคคลใดมีศีลสมบูรณ์ด้วยศีล นะ ย่อมไม่หลงลืมสติ มีสติสัมปชัญญะอยู่กับตั๋วตลอด จะล่วงละเมิดศีลข้อ 1 2 3 4 5 นี่นะ ก็จะมีสติกำกับ ยับยั้งชั่งใจตั๋วอยู่ตลอดเวลา เป๋นอย่างอี้ ศรัทธาญาติโยม ต่อไปข้อตี้ห้า คนตี้ฮักษาศีลดี เมื่อต๋ายจากโลกนี้ไปแล้ว ก็ย่อมไปเกิดในสุคติโลกสวรรค์ อย่างตี้ตุ๊เจ้าเปิ้นปั๋นศีลสรุปศีลเอาไว้ สีเลนะสุคติงยันติ สีเลนะโภคสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย ศีลจักปาเฮามีโภคทรัพย์ ศีลจักปาเฮาไปสู่สวรรค์และนิพพาน ศีลจักปาหื้อหมู่เฮาตังหลายป๊นจากอบายตังหลาย ฉะนั้นศาสนพิธีกรรมพิธีก๋านอะหยังต่างๆ เปิ้นหื้อตุ๊เจ้าปั๋นศีลหื้อกับศรัทธาญาติโยม ก็เปื้อตี้จะเรียกสติศรัทธาญาติโยม หื้อศรัทธาญาติโยมหื้อฮู้สึกตั๋วเน่อว่า ศรัทธามีศีลห้าอยู่เน่อ หนึ่ง สอง สาม สี่ ห้า ไปตี้หั้นก็ฮับศีลแหม ไหว้พระฮับศีลแหม ก็เปื้อตี้จะเรียกสติหื้อศรัทธาญาติโยม ว่าเฮามีศีลห้าอยู่กับเนื้อกับตั๋วอยู่เน่อ เฮามีพุทโธธัมโมสังโฆอยู่ในจิตในใจ๋ในร่างก๋ายของเฮาอยู่เน่อ เฮานับถือพระพุทธพระธรรมพระสงฆ์อยู่เน่อ อย่าได้ละ อย่าได้ขว้างพระพุทธพระธรรมพระสงฆ์นะ หื้อฮักษาศีลห้าเน่อ อย่า เป๋นก๋านเตือนสติหื้อหมู่เฮาตังหลาย หื้อเข้าฮ่องเข้าฮอยนะ แต่บางซื่อศรัทธาญาติโยมตี้ไปฟัง ก็อู้กั๋นไปว่า เออ ศีลนี่นะ เฮาฮับเตื้อเดียวนะ ฮักษาไปตลอดชีวิต บ่จ๋ำเป๋นจะต้องไปฮับมันๆ ตี้วัดตี้บ้านตี้หั้นตี้นี่ มันก็ถูกอยู่ศรัทธาญาติโยม แต่ว่ามันถูกบ่หมดนะ ก๋านตี้ว่าหมู่เฮาต้านตังหลายฮับศีลเหนือตกออกใต้ ขึ้นบ้านใหม่งานขาวดำ ภาวะมงคลงานนั้นงานนี้นะ เป๋นระเบียบศาสนพิธีนะ ศาสนพิธี พิธีกรรมในตางพระพุทธศาสนานะ ตี้นักปราชญ์ราชบัณฑิต พระสงฆ์องค์สังฆเจ้าในบ้านในเมืองไทยของเฮานั้น เปิ้นได้ตั้งกฎเกณฑ์เอาไว้ เพื่อให้เกิดความเป๋นระเบียบเรียบร้อยดีงามนะ เพื่อหื้อกระตุ้นสร้างแรงจุก แรงจิตแรงใจ๋หื้อศรัทธาญาติโยม ณ สถานตี้นั้นๆ ได้มีสติรู้เนื้อรู้ตัวอยู่อย่างสม่ำเสมอว่า เออ งานทำบุญมี เฮาจะต้องฮับศีลห้าแล้วเน่อ เฮาจะต้องประพฤติปฏิบัติศีลห้าแล้วเน่อ วันเข้าพรรษา วันออกพรรษา วันหล่อเตียนพรรษานะ เข้าวัดเข้าวา เอาศีลเป๋นเก๊าเป๋นประธานนำ เปื้อหื้อสติของเฮาได้อยู่กับศีลกับธรรมตี้เฮาฮับจากตุ๊เจ้า ฮับจากพระพุทธพระธรรมพระสงฆ์ เพราะว่าศีลทำหื้อเกิดสมาธิ สมาธิก็ทำหื้อเกิดปัญญา ศรัทธาญาติโยม เป๋นก๋านบอกซ้ำย้ำเตือนเนาะ หื้อศรัทธาญาติโยมนะ ได้ประพฤติปฏิบัติธรรมะของพระพุทธเจ้าอยู่อย่างเนืองนิด อยู่อย่างสม่ำเสมอนั่นเอง ศรัทธาญาติโยม มันบ่ผิด ศรัทธาญาติโยม ฮับดีกว่าบ่ฮับ ปฏิบัติดีกว่าบ่ปฏิบัติ ทำดีกว่าบ่ทำ ศรัทธาญาติโยม นะ อย่างสวดมนต์เนี่ย ศรัทธาญาติโยม ตู้ นะ ศรัทธาญาติโยม นะ ก็ฮู้ล้ำฮู้เหลือ นะ บ่สวดมนต์ก็ได้ นะ มันอยู่ตี้ใจ๋ เอโล นะ บ่จ๋ำเป๋นจะต้องสวด นะ สวดแล้วก็บ่ฮู้เนื้อ บ่ฮู้ความเหีย สวดไปก็เจ็บแข้ง เจ็บขา เจ็บหลัง เจ็บแอว ไปบ่ได้อะ นะ พระพุทธเจ้าเปิ้นบ่ใจ้สอนหื้อสวดมนต์ นะ เปิ้นบ่ได้สอนหื้อสวดโยโกฮ้อง ทำวัตรเจ๊า ทำวัตรเย็น สมัยพระพุทธเจ้าบ่ใจ้มี ฮะ คนตี้อวดฮู้หมู่นี้มันมาว่าเอาไปเรื่อย มันทำหื้อบริษัทตังหลายแตกแยกสามัคคี อันนี้เปิ้นฮ้องว่าทำสังฆเพทนะ เป๋นอนันตริยกรรม บาปนักนะ แหมสวรรค์ แหมนิพพานเนอะ ศรัทธาญาติโยมจะไปเยียะ จะไปทำ ก๋านสวดโยโกฮ้อง นะ สวดมนต์ทำวัตรเจ๊า ทำวัตรเย็น ประพฤติปฏิบัติถือศีลกิ๋น ทำกรรมฐานอะหยังต่างๆ เหล่านี้ มันเป๋นระบบระเบียบศาสนพิธีกรรมพิธีก๋านของประเทศชาติบ้านเมืองเฮา ตี้เปิ้นบรรจุเอาไว้ในหลักสูตรของนักธรรมชั้นตรีโทเอก เป๋นหลักสูตรต๋ายตั๋วเอาไว้ เปื้อหื้อจาวพุทธของเฮาตังหลายเนี่ย ได้ประพฤติปฏิบัติ มีหลักมีฐานในก๋านประพฤติปฏิบัติหื้อเป๋นแบบอย่างเดียวกั๋นทั้งหมดทั้งประเทศ นะ ถ้าเฮาบ่มีหลัก บ่มีเก๊า บ่มีเสา บ่มีหลักตั๋วนี้ มันก็จะเยียะกั๋นไปเรื่อย ทำกั๋นไปเรื่อย บ่เป๋นอันนึ่งอันเดียวกั๋น ก็ขนาดเปิ้นสร้างหลักสร้างฐานระเบียบพิธีกรรมศาสนพิธี ตั้งเอาไว้เป๋นแม่แบบอย่างอี้แล้ว เขาก็ยังผิดแผนผิดแบบ นอกตำรงตำรา นอกศาสนพิธีกั๋นสะปะสะเพดอะ ศรัทธาญาติโยม ถ้าบ่มีระเบียบแบบแผนศาสนพิธีกรรมตี้ตางคณะสงฆ์ไทย นะ ตางประเทศชาติบ้านเมืองเฮาได้วางเอาไว้ มันจะวุ่นวะวุ่นวายกั๋นขนาดไหน ศรัทธาญาติโยม สวดมนต์ไปเต๊อะ ดีกว่าบ่สวด ศรัทธาญาติโยม นะ ไหว้พระไหว้ธรรม ไหว้พระพุทธพระธรรมพระสังฆเจ้าไปเต๊อะ ดีกว่าบ่เยียะอะหยังสักอย่าง ประพฤติปฏิบัติธรรมไปเต๊อะ ตานขันข้าวไปเต๊อะ ฮักษาศีล เจริญสมาธิภาวนาไปเต๊อะ ดีกว่าบ่เยียะอะหยังสักอันสักอย่าง ศรัทธาญาติโยม นะ เข้าวัดเข้าวา เข้าพรรษา ออกพรรษา ไปทำพิธีกรรมพิธีก๋านหล่อเตียน ทำไปเต๊อะ ศรัทธาญาติโยม ดีกว่าบ่เยียะอะหยังสักอย่าง นี่ อันใดจะดีกว่าใผ แหมคนนึ่งนี่ ฮับศีลห้า ไปวัด ไปหล่อเตียน ไปฮ่วมกิจกรรมกับเปิ้น เข้าพรรษา ออกพรรษา ในพรรษา ก๋างพรรษา ก็น้อมนำกำสอนของพระพุทธเจ้ามาประพฤติปฏิบัติ หื้อตานฮักษาศีล เมตตาภาวนา ฟังน้ำฟังธรรม กับคนตี้บ่เยียะอะหยังสักอันสักอย่างเลย อันใดจะดีกว่าใผ ศรัทธาญาติโยม ใจ๊สติปัญญาพิจารณาผ่อเอาเต๊อะ นะ ฉะนั้นข้อมูลข่าวสารอะหยังต่างๆ ศรัทธาญาติโยมตี้เฮาหันตังในยูทูบนะ เนาะ ในเฟซ ในไลน์อะหยังต่างๆ จะไปฟั่งเจื้อเต๊อะเน่อ บางครั้งก็เป๋นข้อมูลข่าวสารตี้เฟกนิวส์ ข่าวป๋อม อาจจะมีก๋านตัดต่อแต่งเติม และสิ่งตี้สำคัญตี้สุด คนตี้สื่อสารออกมานั้น อาจจะเป๋นคนตี้ทำลายศาสนาพุทธเฮาก็ได้ หรืออาจจะเป๋นคนตี้มีความมิจฉาทิฐิ เห็นผิดอะ ศรัทธาญาติโยม ก็เลยมีก๋านก่อกวน ก็เลยมีก๋าน นะ สร้างแนวคิดอะหยังต่างๆ ตี้บ่ดี เปื้อหื้อหมู่พุทธศาสนิกชนตังหลาย มีความแตกแยกกั๋น ทำไปเต๊อะศรัทธาญาติโยม อันใดตี้ป้อแม่ครูบาอาจ๋ารย์ ในสมัยก่อนเปิ้นได้ตั้งแบบแผนเอาไว้ เพราะว่าเปิ้นได้ประพฤติปฏิบัติสืบทอดกั๋นมาแล้วนั้น เปิ้นหันว่าเป๋นหนตางตี้ดีตี้สุดแล้ว ตี้จะปาหื้อชุมชนในท้องถิ่นนั้นๆ ได้ประพฤติปฏิบัติต๋าม สิ่งต่างๆ เหล่านั้นเป๋นสิ่งตี้ดีตี้งามควรแก่อนุรักษ์ฮักษาเอาไว้ นะ แต่ว่าสิ่งใดตี้เปิ้นครูบาอาจ๋ารย์ได้ทำไว้แล้ว และมันบ่เข้าท่าอี้นะ เปิ้นก็ล้มล้างหายไป แก้ไขปรับปรุงอะหยังต่างๆ เปื้อหื้อเกิดในสิ่งตี้ดีตี้สุด หื้อกับลูกเต้าเหล่าหลาน นี่ อย่างประเพณีนะ หล่อเตียนอย่างเงี้ย ศรัทธาญาติโยม เต้า ครูบาอาจ๋ารย์ ครูบาสังฆะ ตลอดจ๋นเถิงป้ออุ๊ยแม่หม่อน ป้อลุงแม่ป้าเนาะ เปิ้นได้ทำเป๋นฮีตเป๋นฮอยกั๋นมาโดยตลอดตั้งแต่สมัยบ่าเก่าบ่าเกื้อมาละ เปื้อตี้จะจักจุงจักจวนศรัทธาญาติโยม หื้อเข้าวัดเข้าวา หื้อตานศีลภาวนา นะ หื้อเข้ามาเข้าร่วมกิจกรรมตางสังคมดีๆ นะ หื้อกายวาจ๋าใจ๋นั้น น้อมนำเข้าเถิงพระพุทธพระธรรมพระสงฆ์ ด้วยก๋านจัดกิจกรรมหล่อเตียนขึ้นมา 5 เล่ม 10 เล่ม นะ ก็เปื้อตี้เหตุผลอย่างเดียว ศรัทธาญาติโยม ก็เปื้อตี้จะจักจุงจิตใจ๋ศรัทธาญาติโยมนั้น ได้มาหื้อตาน ได้มาฮักษาศีล ได้มาเจริญเมตตาภาวนา สรุปง่ายๆ ได้มาสร้างคุณงามความดีร่วมกั๋น ศรัทธาญาติโยม นะ อันนี้แหละเป๋นสิ่งตี้ดี ฝากเอาไว้หื้อกึ๊ด สำหรับเนื้อหาสารธรรมในต๋อนบ่าเจ๊าวันนี้ อาตมาภาพหวังว่าศรัทธาญาติโยม โยมป้อโยมแม่ จะได้นำหลักของศีลห้า หลักของก๋านประพฤติปฏิบัติศีลห้า ตี้อาตมาภาพนั้นได้อธิบายไปตะกี้ ได้นำไปประพฤติปฏิบัติใจ๊ ในเรื่องของโต้ษของก๋านบ่ฮักษาศีล และอานิสงส์ของก๋านฮักษาศีล นำไปพินิจพิจารณาประพฤติปฏิบัติใจ๊สืบต่อไป เอาละ 6 โมง 50 เหลือเวลาแหม 10 นาที นะ ต่อจากนี้ก็จะได้ฮับสายหน้าไมค์จากศรัทธาญาติโยมตี้ฟังอยู่ตางสถานีวิทยุ เบอร์โทรศัพท์วัดหนองยาว ก็ 082 049 6971 082 049 6971 บัดนี้ก็เปิดสายแล้ว ก็โทรมากั๋นได้เน่อ นะ 0820496971 ฟังอยู่ตั๊ดตี้ตั๊ดใด เจียงใหม่ เจียงฮาย ละปูน ลำปาง แป้ น่าน พะเยา ชัยปราการ เวียงป่าเป้า ก็โทรมา โทรมา อ่ะ สายตี้หนึ่งโทรมาแล้ว เจริญปอน จากตางใดหา หาเจ้าแม่ไลเน่อ แม่ไลผาบเตจะ โอ้ เจ้า สัญญาณชัดเจนก่อแม่บ้านเฮา ชัดเจนดีเจ้า บ่มีฝน ชัดเจนชัดแจ๋วเนาะ บ้านใหม่แล้วละครับ เดี๋ยวนี้ หลังหักแปลงอยู่เจ้า บ่ได้ก๋ายไปตางปู๊นกำแล้ว หว่างนี้ฝนมันตกเนาะ เอาฝนมันตกเจ้า ตอนก่อนก็เนี่ยฝนตกเนี่ยกะ เอาล่ะ ฮักษาสุขภาพด้วยเน่อแม่ไลเน่อ เจ้า เป๋นก๋ำลังใจ๋ท่านหาเจ้าเนาะ อยู่ดีมีสุขเน่อ เจ้า สาธุ นี่แม่ไลนี่ เปิ้นเป๋นแฟนคลับ ติดต๋ามหามตวยกั๋นมาตั้งแต่ โอ้ สมัยเมื่อใดละนะ ก็อนุโมทนา ส่งก๋ำลังจิตก๋ำลังใจ๋มาหื้อโดยตลอด อ่ะ สายตี้สอง โทรมาแล้วเน่อ เจริญปอน เฮ้ย จ้า ไป มาหาเจ้า แม่ฟังอยู่ แม่ สัญญาณชัดเจนก่อโยมแม่ เจ้า ชัดเจนดีเจ้า ชัดเจนชัดแจ๋วเนาะ เจ้า ฟังคลื่นใดนี่ คลื่น 90 เจ้า บ้านโจกชัยเจ้า อ๋อ 90 บ้านโจกชัย บ้านโจกชัย บ้านปงเหนือนี่แม่นก่อนี่ เจ้า สันสลีเจ้า โอ้ สันสลี เออ ปงเหนือ เจ้า สันสลี เปิ้นก็ฟังกั๋นเนาะโยมแม่เนาะ เจ้า เจ้า จะใดก็อนุโมทนาบุญเนาะโยมแม่เนาะ เจ้า เจ้า แม่อยู่เจียงจ๋อเน่อ เออ สาธุ สาธุ โมทนา อ่ะ ต่อไปแหมนึ่งสาย เจริญปอน 0820496971 กราบสาธุเจ้า เออ เจริญปอน สัญญาณชัดเจนก่อโยมแม่ เจ้า ชัดเจนดีเจ้า โทรมาจากอัน ตำบลแจ้ซ้อน อำเภอเมืองปาน ลำปางนะเจ้า แจ้ซ้อน เมืองปาน เมืองปาน ฟังคลื่นหยังแม่ อัน ทางแดนดินถิ่นล้านนา ตี้อันสันป่าตองปู้นนะเจ้า อ๋อ แดนดินถิ่นล้านนา โอ้ ไก๋มาเถิงแพร่เลยกั๋นเนาะ เจ้า บ่าเจ๊าอี้ได้ยินตี้เดียว แต่เอี้ยเจ้าละกั๋น แต่บ่าซืนนี่ฟังแจ้ซ้อนนี่ตวยเจ้า ตี้คลื่น 106 นี่เจ้า อ๋อ แต่คืนนี้อัน คืนนี้ฟังสองตี้ ตุ๊เจ้าตางลำปางเนาะ บ่ได้ยินนะเจ้า เจ้าลำปางมันเป๋นคลื่น 106 อันนี้ 106.00 น่ะ เออ แจ้ซ้อนนี่เจ้า อ๋อ ก็ลำปางประมาณเจ้า สัญญาณชัดเจนดีเนาะ เจ้า ชัดเจนดี ขอบคุณนะเจ้าเน่อ สาธุ โมทนา เจ้า ตังเมืองปานก็โทรมาแล้ว อ่ะ สายต่อไป 0820496971 ป้อธรรมมาแล้ว ครับ ไหว้สาครับ สัญญาณชัดเจนก่อป้อธรรม บ้านเฮาเจ้านี่ เออ สัญญาณนี่ชัดเจนดี วันนี้มีหยังกุกกัก วันนี้บ่กุกบ่กักอะหยังเนาะ ครับ เจ้าลุกมาเสียบไมค์ไฟดับ เฮาก็ โอ้ บ่าลางวันนี้อันจะลุแหมมาก้าอีกเนาะ ไฟดับต๋อนเจ๊ากะ สัญญาณชัดเจนดีอยู่เนาะ ดีก้า วันนี้มีหยังสักอย่าง เออ มีหยังกุกกักหยังสักอย่าง ดีละ จะใดก็โมทนาป้อบุญธรรมเป๋นก๋ำลังใจ๋หื้อตลอดเน่อ ครับ เป๋นก๋ำลังใจ๋ต้านนะ สาธุ สาธุ ไหว้สาครับ คนหน่อย คนหน่อยเนาะ อ่ะ เจริญปอน จากตังใดหา กราบไหว้สาต้านพระมหาเจ้า โอ้ย โทรมาจากตังใดอี่แม่ แม่ศรีคุณ จันทุระ บ้านหนองล่อง ลำปางเจ้า โอ้ แม่ฟังคลื่นหยัง คลื่นบุญญาวาสเจ้า บุญญาวาส สัญญาณชัดเจนดีเนาะ ชัดเจนดีเจ้า จะใดก็อนุโมทนาบุญเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อเจ้า เหมือนกั๋น เหมือนกั๋น สาธุ เจ้า อนุโมทนาบุญ ปากั๋นโทรมา เจ้า นักๆ หลายๆ เน่อ เจ้า สาธุ สาธุ 0820496971 ศรัทธาญาติโยม เดือนเก้าเป็งเนาะ ฝากประชาสัมพันธ์ศรัทธาญาติโยมตี้อยู่ตังเวียงป่าเป้า อันนี้ก็ปากั๋นไปร่วมทำบุญสรงน้ำพระธาตุวัดศรีคำเวียงเน่อ นะ คณะศรัทธาวัดศรีคำเวียงนี่เปิ้นจะมีก๋านสรงน้ำพระธาตุเดือนเก้าเป็งเป๋นประจ๋ำกู้ปี๋ ศรัทธาต๋ามฮิมต๋ามใก้ในเขตต๋ำบลเวียงสันสลี นะ วัดปี้วัดน้องกั๋น นะ ก็ปากั๋นไปสระสรงองค์พระธาตุเจดีย์ตี้วัดศรีคำเวียงเน่อ ในเดือนเก้าเป็ง นะ เดือนเก้าเป็งตี้จะเถิงนี้ แหม 9 วัน 10 วันเนี่ยละเนาะ เอาละ ต่อไปแหมนึ่งสาย เจริญปอน เจ้า จากจังใดหา อันนี้ อันนี้แม่แก้ว สิงห์แก้ว บ้านกาดโป่งเด้อ โอ้ อำเภอเมือง จังหวัดลำปาง ลืมกั๋นแล้วแม่ จังหวัดลำปาง บ่ได้โทรหากั๋นเลย สัญญาณชัดเจนก่ออี่แม่ เออ สัญญาณชัดเจนดีเด้อ ฟังตังคลื่นใด บุญญาวาสเจ้า คลื่นบุญญาวาส โอ้ อนุโมทนา คลื่น เจ้า วิทยุบุญญาวาสเปิ้นตวยเนาะอี่แม่เนาะ เจ้า เอาละ เจ้า สาธุ ม่วน เด้อ เนาะ ธรรมะนี่นะ ธรรมะนี่ม่วนเด้อ เข้าใจ๋ดีเด้อ สาธุ โมทนา มีความจริงเนาะ ไปพิจารณา เจ้า เอาเด้อ เจ้า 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 สาธุ ต่อไปแหมนึ่งสาย เจริญปอน เจ้า ไหว้สาเจ้า จากตางใดหา แม่น้อยกาดนัด แม่แลงป่าซางเจ้า ลำปูนเจ้า ลำปูนเนาะ โอ้ ลำปูนฝนตกหลายก่ออี่แม่ อ๋อ ตกก่อเจ้า ตกซุยๆ ตกแต้งเก่า อ๋อ ตกตึงวันเจ้า เห็ดถอบออกก่อ เห็ดถอบออกก่อ ออกกาดเจ้า อ๋อ เห็ดถอบออกนัก ตังออกหลายว่าตังปูน หลายก่อเจ้า อ๋อ เอาส่งมา เอาส่งมาตังเวงป่าเป้าพ่องเน่อ เอาส่งมาตังเวงป่าเป้าพ่องเน่อ เห็ดถอบอะเน่อ จะได้อยู่ไก๋เมื่อซาเขาอะเจ้า เอาละ สาธุโมทนาบุญนะโยมแม่เน่อ เจ้า เจ้า สาธุโมทนา หื้อกำลังใจ๋เหมือนกั๋นทุกผู้ทุกท่านตี้โทรมาเนาะ เจริญปอน จากตางใดหา ไหว้สาเจ้า แม่สวยเจ้า ฟังชัดเจนเน่อ ชัดเจนเนาะ ชัดเจนชัดแจ๋วเนาะ บ้านกกอกเจ้า เสียงแจ๋วเจ้า เออ วันนี้ไปตางใดวันนี้ เจ้า โอ้ ไปไหน เฝ้าบ้าน เฝ้าบ้านอย่างเดียว เฝ้าบ้านอย่างเดียว ฟังวิทยุอย่างเดียว แม่น ฟังวิทยุแห เออ ได้ปอนตึงเจ๊าตึงเย็น ฟังตุ๊เจ้าตุ๊โต สบายจิตสบายใจ๋ดีเนาะโยมแม่เนาะ เจ้า เจ้า บ่ต้องเอาหยังอะ มีความสุขในจิตในใจ๋เฮานึ่งสบาย เจ้า เอาละ สาธุโมทนาบุญเนาะ สาธุเจ้า สาธุ สาธุ เอาละ หมดเวลา เวลาหมด อ่ะ ก็ขออนุโมทนาบุญศรัทธาญาติโยมตี้โทรศัพท์มาหาตุ๊กๆ สาย และก็อนุโมทนาบุญศรัทธาญาติโยมตี้ติดต๋ามตางเฟซบุ๊กไลฟ์วัดหนองยาว นะ มีป้ออาทิตย์ วงศ์สาร แม่อำพร กันทะเม โยมแม่เกษณี ชัยเทพ นะ แม่สมศรี ใจบุญ แม่ชนาภา ศรีทา นะ ก็ขออนุโมทนาบุญเป๋นอย่างสูง อ่ะ แหมสายเดียวเนาะ แหมสายเดียวเนาะ อ่ะ เจริญปอน จากตางใดหา เจ้า นมัสก๋านเจ้า พระอาจ๋ารย์เจ้า จากลำปางเจ้า จากลำปาง โอ้ วันนี้ปี้น้องตางลำปางโทรมากั๋นนักกั๋นหลาย อนุโมทนาบุญ ฟังคลื่นบุญญาวาสนะเจ้า ชัดเจนก่อแม่ ชัดเจนดี เจ้า ชัดเจนดี โอ้ เจ้า เปิ้นลิงก์สัญญาณส่งไปไก๋ขนาดเนาะ ฟังกั๋น เจ้า ทุกผู้ทุกคนได้ยินชัดเจน ธรรมะชัดเจนเนาะ อนุโมทนาบุญเนาะ ตี้ได้โทรมา เจ้า สาธุ คือส่งก๋ำลังใจ๋หื้อกั๋นเนาะ บ่ได้ปะหน้าปะต๋ากั๋น ก็ได้ปะกั๋นตางโทรศัพท์เนาะ โมทนาบุญ เอาละ ศรัทธาญาติโยม หมดเวลาแล้ว อาตมาภาพก็ขอนำรายก๋านมรดกธรรมกำเมืองจากวัดหนองยาว จากลาศรัทธาญาติโยมไปแต่เพียงเต้าอี้ ก็ขอบุญกุศลตี้เกิดจากก๋านฟังพระธรรมเตสนาจงได้ปกปักฮักษาศรัทธาญาติโยมตังหลายหื้อได้อยู่ดีมีสุข มีอายุมั่นขวัญยืน กึ๊ดปรารถนาสิ่งนึ่งสิ่งใดก็ขอหื้อสมดั่งกำมากำปรารถนา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ปะกั๋นใหม่วันเสาร์หน้าเน่อ เจริญปอน